খাওয়াইতো, পান টান খাওয়াইতো। নে আমি খুব বাধা দিছিলাম দেখিয়া, আমারে অখন নোটিশ কর, তুই বেশি মাতিস না। তোর আইসে গেছি না, তোর কিচ্ছু লাগে না বেশি। ও, সব লোকজন কষ্ট করে ওর আগে বাবুর্চির বউর লগে তো সম্পর্ক আছিল। ও সম্পর্কর কারণে নি এগুলা। সাবুদ্দিন ভাইরে ভালা লাগে নি? সবরে লইয়া বা তারা একটা সংগঠন আছে এখানে, বুঝছেন নি? যুব সমাজে একটা সংগঠন আছে, ও সংগঠনের দ্বারা আর আমরা ওদিক থাকি আইছি, বুঝছেন নি? মানে মানুষ জড়ো হয়ে গেছে, জড়ো হওয়ার কারণে ওই যে জালাল একটা ফুয়া আছে, একটা হোটেলো চাকরি করে, এ দীর্ঘদিন থাকি, প্রায় ছোট তনে তারে দেখি আইরাম, মানে বহু দিন থাকি ওই যে বাইরা ডিস্ট্রিক্টর মানুষ সকল আইলে ডাকাডাকি করে, কাস্টমার হকলে আউক্কা, হোটেলো বউক্কা, ও সাবুদ্দিন ভাইরে ও হে মারছে, বুঝছেন নি কিতা কইছে? স্বীকার করছে? স্বীকার করছে হে। স্বীকার করছে নি? জি, স্বীকার করছে, অন্য মানুষের কাছে স্বীকার করছে বা তারা ভিডিও টিডিও করিয়া রাখছেন, স্বীকার করছে। হেও অরিজিনাল খুনি, বুঝছেন? বাবুর্চির বউর লগে তো সম্পর্ক আছিল। ও সম্পর্কর কারণে নি এগুলা। সাবুদ্দিন ভাইরে ভালা লাগে নি? আমারে ডাকিয়া নিয়া চা চু খাওয়াইতো, পান টান খাওয়াইতো। নে আমি খুব বাধা দিছিলাম দেখিয়া, আমারে অখন নোটিশ কর, তুই বেশি মাতিস না। তোর আইসে গেছি না, তোর কিচ্ছু লাগে না বেশি। ও, সব লোকজন কষ্ট করে ওর আগে তাহলে মারলে নি? তাহলে এই মানুষ মারি লিছি নি? আমরা তো কেউ তোরে মারছি নি, আমরা আগে তোরে এখানে। কেউ কোনো চাপ দিছি নি? কোনো চাপও তো দিছি না। সত্য যে কারো কাছে তুই কইছো। পুলিশের সামনে, তারা সামনে দিয়ে সত্য ঘটনা কইছো। জি, আমি বাস্তব আমরা তো কেউ তোরে কোনো মারছি না, কোনো টর্চারিং করছি না। বেটির নাম কিতা? তোমরা একাই মারছো, তাই না? ও, হে একলা মারছে। যে মহিলা সম্পর্ক, ওই মহিলার নাম কিতা? তুই একলাও মারছো। যে মহিলার লগে সম্পর্ক, এই মহিলার নাম কিতা? রেহানা পারভিন। রেহানা পারভিন। রেহানা পারভিন। বেটি টাকা কতদিন থেকে তো সম্পর্ক? ওহো। বেটি যে। ও। আচ্ছা, যাও, কি বললো কি? ও রত্না মানে। এই ফাঁসিটা তো আমরা নিজে দিতেছিলাম যে আমাদের জনগণ সম্পর্কে যাতে আর কেউ যাতে এরকম কাজ না করে। আপনি কতদিন থেকে ছিলেন ওরে? কতদিন বলতে আমাদের এই জায়গায় তো কোম্পানি আজকে প্রায় 22 বছর ধরে সাপুরান, আজকে 4 বছর ধরে তার সাথে মোটামুটি আমরা আসা যাওয়া করি, নাস্তা খাই, রুটি খাই, এই তার সাথে। পেশা রেস্টুরেন্ট, ওই যে, কারিগরি পেশা। কারিগরি পেশা, মাদ্রাসার অপর পৃষ্ঠের রুটির কারিগর। যে এরকম ছোট্ট ছোট্ট কারণ নিয়ে যদি এত বড় কিছু করতে পারে, তাহলে বড় বিষয় নিয়ে বাংলাদেশের জনগণ কিরকম হস্তান্তর বা কিরকম ভয়ভীতিতে থাকতে হবে। যে কোনো একটা জিনিসে যদি এরকম ছোট্ট ঘটনা যদি এত বড় একটা পদক্ষেপ নিয়ে গেল, সে কোথাকার কে, একটা হোটেল কারিগর, রেস্টুরেন্ট একটা কারিগর সাধারণ, সে যদি এত বড় একটা একলাই রিস্ক নিয়ে গেল, তাহলে বড় বড় যে ঘটনাগুলো, ক্রাইমগুলো হচ্ছে, এগুলোর পিছনে কি হবে?